আসসালামু আলাইকুম ভিউয়ার্স, ইবা অইলদে নতুন ব্রিজ চত্বর, সামান্য সেতুর ইয়ত। আর যিবা মেরিন ড্রাইভ অইয়ে হালুঘাটর ব্রিজ পর্যন্ত, এই যিবা অইলদে রাস্তার মুখ। ইয়ত সংযোগ অইবো, অনারারে নতুন ব্রিজ দেহাই, তহন অনারা ক্লিয়ার অইবেন, একেবারে সম্পূর্ণ ভিডিও চাইলে ক্লিয়ার ভাবে বুঝিত ফারিবেন হন্নত আই সংযোগ অইয়ে। এই যিবা অইলদে নতুন ব্রিজ, সামনে সেতু, তার পাশে এই যে রাস্তাবো আইস্যে, এই যে রাস্তা লাল বৃত্ত দি যিবা দেহাই দির এহন, এই যে ইবা, ইবা অইলদে মেরিন ড্রাইভর মুখ, ইবা মেরিন ড্রাইভর মুখ। তো ইবা একেবারে রাস্তার পাশে 5-10 ফুট শুধু কানেকশন ন দে আর কি। আর ইয়ত সামান্য গরি যে এরকম ফুকুরর মতো আছে, ইবা কিন্তু রাস্তা ফুকুরর উদ্দি ন গরি সাইডদি ঘুরে দিয়ে, কি ব্যাপার ঘটনা তো ন জানি আসলে। ইন্দি সাইডদি ঘুরিয়েরেই গাড়ি যার। আর এই যে দেখতে লাইগ্গন সোজা ইবা মেরিন ড্রাইভ, ইন্দি সামান্য পিচ ন অয়, খাম্বার গোড়াত্তুন ওই যে ইলেকট্রিকর যিবা টাওয়ার দেহা যার, এর পরত্তুন ওই পিচ অইয়ে একেবারে দূরে ওই যে আঁই অনারারে দেহাই, এই যে দূর দেহা যার দে ইবা অইলদে হালুঘাটর ব্রিজ, লাল বৃত্ত দে ইবা হালুঘাটর ব্রিজ। আর এই পাশে অইলদে এই জাগাত আইয়েরে রাস্তাবো এড অইয়ে, আঁই একটু অপেক্ষা গরন, অনারারে ব্রিজর গোড়াদি চত্বরত লই আইয়ি, তহন ক্লিয়ার ভাবে বুঝিত ফারিবেন। এই যে রাস্তাবো ইন্দি ঘুরি আই ফুকুরর ফারদি আইস্যে, মাঝখানেদি ন আইয়ে। এই যে এইভাবে গরি আইয়েরে, এই যে চন, ইবা অইলদে নতুন ব্রিজ গোল চত্বর। আর ইবা অইলদে সংযোগ অইবো দে। এই দোয়ান পাহাড়র পিছন লতে আইস্যে, মাঝখানে শুধু দোয়ানান উঠাই দিলে সংযোগ, গাড়ি যাইত ফারিবো। ইবা অইলদে যিবা কর্ণফুলী নদীর নতুন ব্রিজত্তুন হালুঘাটর ব্রিজ পর্যন্ত মেরিন ড্রাইভ অইয়ে, ইবার নতুন ব্রিজর দিকে সংযোগস্থল। অনারা বউতকে অনুরোধ গরিগ্গুন ইবা চাইবার লাই, এহন ইবা দিয়ে, অনারা একটু হষ্ট গরি শেয়ার গরি দন, যাতে বেগ্গুনে দেহে। এই যে আঁই পিছনে আইয়েরে দূরত্তুন দেহাই, এই যে ইবা অইলদে গোল চত্বর আইয়েরে এড অইয়ে নতুন ব্রিজ একেবারেই হাঁছা গিয়ে গই, শুধু সংযোগ বাকি রাইক্যে দে, পিচ ন অয় যার হারনে। তো ভিডিও কেন লাইগ্যে বন্ধুরা, কমেন্টর নিচে জানাইবেন। আর ওই যে একটু শেয়ার দি দন, যাতে অন্যরা চাইত ফারে। এই যে মেইন রোডর লয় একেবারে পাশেই, ইবা গোল চত্বর, তার পাশেই অইলদে, গোল চত্বরর পাশেই অইলদে একেবারে লাগাইয়া।